오, 짜장면. 그냥 짜장이야? 아 맞아요. 짜장이 아니고 간장 시키셨죠? 예. 아니. 짜장이 나오는데. 그거 맞죠? 네. 잠깐 먹어도 돼요. 아 짜장면으로 나왔어요. 이거 아주 그냥 짜장이 나온다. 어떨까요? 매운 소스가 필요해요. 좋다. 다은이가 매운 걸 좋아하니까 다은이처럼 먹을게요. 뭐야? 나 가은쌤이라고 하네? 어? 가은쌤이라고 하네? 나는 그냥 반말이 좋아. 곽다는 물볶음과 딱국 중에 곽다는 딱을 좋아한대. 곽다는 매운 거 잘 먹는 건 많이 엄청 잘 먹어요. 곽다는. 전 짜장면 불이 더 좋아요. 전 매워도 잘 먹어요.
갑자기 짜장면이 매워졌어요. 나. 뭐 너도 먹을래? 그냥 짜장면에는 물을 부을 수 없고 짬뽕에만 부을 수 있어요. 탕수육은 찍어 먹어야, 아니 물소리 부어 먹어야. 매운 소스가 많아서 못 먹겠대. 매워. 군만두.
안 먹어도 돼? 이리 오세요. 이건 근데 아니 이거 이거밖에 안 돼? 이리 오시네요. 곽다는 어렸을 때부터 매운 걸 잘 먹었어요. 아니야. 아까 이거 잘 먹었습니다. 잘 먹었으니까. 매워. 시원해요. 그냥 안 하고 고추장 구하라고요?